여러분, 이번 겨울엔 집에서 따뜻하게 불멍할 준비 되셨나요? 요즘 화목난로 인기 많잖아요. 오늘은 가성비 좋은 소형 화목난로 3종을 추천드리면서 이 중 어떤 게 여러분 취향에 딱 맞는지 알려드릴게요. 겨울 오기 전에 미리 준비해보세요. 먼저 DS산업의 화목난로예요. 이 제품은 국산 브랜드라서 싹다 필요한 경우에도 쉽게 연락할 수 있다는 장점이 있어요. 처음 사용하실 때 약간 연기가 날 수 있지만 1시간 정도만 에이징해주면 연기 없이 깨끗하게 잘 사용 가능합니다. 특히 스프링 형태의 주물로 스툴 덕에 내구성도 훌륭하고 큰 장작도 넣을 수 있어서 지속시간이 길어요. 설치도 어렵지 않고 거실이나 창고에서 따뜻하게 쓰기 정말 좋아요. 집에서도 멋지게 불멍을 즐기실 수 있답니다. 두 번째 추천 제품은 꾸버스지 난펠렛 겸용 화목난로입니다. 이 제품은 화목뿐 아니라 펠렛도 사용할 수 있어서 연료 옵션이 다양한 게 큰 매력이에요. 사이즈도 여러 평수에 맞게 골라 사용할 수 있어서 방이든 거실이든 원하는 곳에 설치하기 딱입니다. 고구마 같은 간단한 군고구마도 구울 수 있어서 더 감성 가득한 난로랍니다. 다만 연통 호환성을 생각하셔서 구입 시 연통도 같이 주문하시면 좋아요. 마지막으로 캠핑을 좋아하시는 분들이라면 아웃도어웍스의 캠핑용 화목난로를 추천드릴게요. 이 제품은 무려 3면이 유리로 되어 있어서 불꽃을 다양한 각도에서 감상할 수 있어요. 또 크기도 적당하고 이동이 쉬워서 야외에서 불멍하기 좋죠. 물론 집에서 써도 감성 만점입니다. 크기가 크지 않아서 텐트나 집안에서 부담없이 사용하기에 딱이에요. 이번 겨울 집에서나 캠핑장에서 감성 가득한 불멍을 즐기고 싶으시다면 지금 소개해드린 3가지 화목난로 중에서 선택해보세요. 겨울 오기 전에 미리 준비해두시면 따뜻한 분위기 속에서 불멍도 실컷 즐기고 난방비도 절약할 수 있을 거예요. 고정 댓글에서 제품 할인 정보 받아가세요.